యాదాద్రి భువనగిరి జిల్లా కేంద్రంలో బీసీ సంక్షేమ సంఘం జిల్లా అధ్యక్షులు కొత్త నరసింహస్వామి ఆధ్వర్యంలో బీసీలకు తక్కువ సీట్లు కేటాయించడంతో నిరసన కార్యక్రమం చేపట్టారు. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా రాష్ట్ర నాయకులు జాజుల శ్రీనివాస్ గౌడ్ హాజరై మాట్లాడుతూ కేవలం 23 టికెట్ ఇస్తావా? బీసీలకు రావాల్సినటువంటి సామాన్య టికెట్లు, అదేవిధంగా హుజురాబాద్ టికెట్లు ఒకటే వెలమైన ఒకటే వెనకైనా ఇస్తారా? ఇవాళ తెలంగాణ రాష్ట్రానికి కేసీఆర్ గారు ప్రజాస్వామ్యం అనుకుంటలేదు, రాజరికం అనుకుంటలేదు. రాజులు చక్రవర్తులు ఎట్లయితే ప్రవర్తిస్తున్నారో ఆ రాజులు చక్రవర్తులు ప్రవర్తించిన విధంగానే ప్రవర్తిస్తున్నాడు. అందులో భాగంగానే ఇవాళ 5% ఉన్నటువంటి రెడ్డి సామాజిక వర్గానికి 40 టికెట్లు ఇస్తాడు. 1% ఉన్నటువంటి కేవలం తెలంగాణ రాష్ట్రంలో 1% ఉన్నటువంటి వెలువలకు ఇలా 12 టికెట్లు ఇస్తారు. ఇంత సిగ్గు ఎక్కువ లంచా లేకుండా ఏ ప్రభుత్వం ప్రజాస్వామ్య పార్టీ లేదు. ఈ పార్టీ ఇలా కేసీఆర్ గారు పార్టీ పెట్టినప్పుడు ఒకటి అన్నాడు, మా పార్టీ టీఆర్ఎస్ పార్టీ రాజ్యాంగంలోనే బీసీ ఎస్సీ ఎస్టీలకు జనాభా దామాసి ప్రకారం మినిమం 60% పదవులు ఇవ్వాలని మా పార్టీ రాజ్యాంగంలో రాస్తున్నాము. ఈ రాజ్యాంగం ఏమైనా అడుగుతున్నా ఇలా రెడ్లకు కేసీఆర్ గారు భయపడుతున్నారు. అదేవిధంగా తన కులాన్ని చూసుకుంటున్నారు. అదే బీసీలలో కూడా 136 కులాలలో 6 కులాలకు మాత్రం ఇచ్చాడు. 130 కులాలకు బీసీలకు టికెట్ ఇవ్వలే, ఎంబీసీ కులాలకు టికెట్ ఇవ్వలే. 40 లక్షల పైగా ఉన్నటువంటి గుజరాతులకు ఒక్క టికెట్ ఇవ్వలే. విశ్వబ్రాహ్మణులు 15-20 లక్షల మంది విశ్వబ్రాహ్మణులు వాళ్ళకు ఒక్క టికెట్ ఇవ్వలే. రజకులకు ఇవ్వలే, నాయి బ్రహ్మలకు ఇవ్వలే, ఆడకట్టీలకు ఇవ్వలే. అదేవిధంగా ఈ బీసీలలో 130 కులాలకు ఇవ్వలే. అదేవిధంగా మహిళలు చూసుకుంటే 7 మహిళలకు ఇచ్చాడు. ఆ 7 మహిళలను కూడా కేవలం ఇలా అగ్రకులాల మహిళలకు ఇచ్చారు. బీసీ మహిళలకు ఒక్క టికెట్ ఇవ్వలేదు. ఇలా 3,27,00,000 మంది ఓటర్లు ఉన్నారు. 1,56,00,000 మంది మహిళలు ఉన్నారు. రేపు ఏ ముఖం పెట్టుకుని మహిళలు ఓట్లు గెలిపిస్తలేనా? ఏ ముఖం పెట్టుకుని అడుగుతారు? అందుకోసం ఇవాళ బీసీ సంఘం ఆచరణలో తెలంగాణ రాష్ట్రం అంతా డాక్టర్ బాబాసాహెబ్ అంబేద్కర్, మహాత్మా జ్యోతిబాబు పూలే ముందు నిరసనకు దిగినాం. ఇవాళ ఈ భువనగిరిలో ఎట్లా చేస్తున్నామో తెలంగాణ మొత్తం అన్ని జిల్లాల్లో 33 జిల్లాల్లో నిరసన కార్యక్రమాలు చేస్తున్నాం. ఇవాళ టీఆర్ఎస్ పార్టీకి 2023 ఎన్నికలే చివరి ఎన్నికలు కాబోతున్నాయి. ఎప్పుడైతే మీ సామాజిక న్యాయం బొందబెట్టి కులతత్వానికి, కుల ఆధిపత్యానికి, దొరల పటేళ్లకు ఇవాళ టీఆర్ఎస్ పార్టీ ఒత్తాసు పలుస్తుందో మీకు దొరల పటేళ్లు ఓటు పడతాయి తప్ప బీసీ ఎస్సీ ఎస్టీలు ఓటు పడాయి. ఎంత అన్యాయం! ఇలా ఈటల రాజేందర్ గారిని భద్రం చేసినటువంటి ఖాళీ ఉన్నటువంటి మంత్రి పదవిని మహేందర్ రెడ్డికి ఎట్టిస్తావు? నీ కాళ్ళ జాగీరా? ఇలా తెలంగాణ మేము త్యాగం చేస్తే తెలంగాణ వచ్చింది, మేము బలిదానాలు చేస్తే తెలంగాణ వచ్చింది, మేము సకల జనుల సమ్మె చేసి గడ్డ కట్టుకొని బోన పెట్టి దుస్తు ధూమ్ధాం చేసి ఇలా 1,200 మంది బలిదానాలు చేస్తే తెలంగాణ వచ్చింది. రెడ్లు రావులు త్యాగాలు చేస్తే తెలంగాణ రాలే. ఇవాళ రంగారెడ్డి జిల్లాలో సబితా ఇంద్రారెడ్డి ఒక మంత్రి ఉంటుంది, రెడ్డి మంత్రి, మళ్ళా ఒక రెడ్డి మంత్రి కట్టిస్తావు. ప్రజాస్వామ్యాన్ని బీసీల వ్యతిరేక పార్టీ, బహుజనుల వ్యతిరేక పార్టీ టీఆర్ఎస్ పార్టీని వచ్చే ఎన్నికల్లో పొందబెట్టాలి. కేవలం టీఆర్ఎస్ పార్టీ ఉన్నటువంటి బీసీ ఎస్సీ ఎస్టీ అభ్యర్థులను తప్పించి మిగతా 60-70 నియోజకవర్గాల అగ్రకులాలను ఇచ్చింది కదా, 60-70 నియోజకవర్గాల్లో వాళ్ళని భూస్థాపితం చేయవలసిన, రాజకీయంగా భూస్థాపితం చేయవలసిన అవసరం ఉంది.